여성 운전자들을 위한 자동차 정비 강좌가 있어요. 모두 참여하셔서 유익한 시간 보내보세요. 여성 운전자 1490만 시대. 하지만 자동차가 고장나면 어떡해. 저 같은 운전자들을 위한 강좌라니 이건 꼭 들어야 합니다. 바로 가볼까요? 안녕하세요. 일꾼 아니 오늘은 강좌 들으러 왔습니다. 네. 오늘 여성 운전자들을 위한 강좌라고 하던데요. 어떻게 그런 강좌가 있었네요? 알고 타고 지키고라는 강좌인데요. 여성들이 자동차에 대해서 잘 알고 잘 타고 안전과 행복을 지키자라는 의미에서 기획된 프로그램입니다. 이왕이라면 성능이 좋은 배터리를 선택해서 쓰시는 게 좋지 않을까? 녹색으로 이렇게 딱 되어 있습니다. 이런 경우는 배터리의 성능이 우수하다는 거죠. 딱 재보세요. 플러스 마이너스. 항상 플러스 쪽은 적색을 나타내고 마이너스 쪽은 흑색이에요. 아셨죠? 자, 14V 이상이 나왔을 때는 정상이고 14V 이하가 나왔을 때는 발전기가 충전이 잘 이루어지지 않는다고 판단할 수가 있다. 맞죠? 배터리 수명이 다 됐을 때는 반드시 교환을 해주시는데 배터리 케이스면에 보시면 제작료율이 있습니다. 그래서 짧은 것으로 교환을 해주시면 되겠습니다. 꼭 체크해야겠네요. 네. 선생님, 이제 봄철이라 여행도 많이 다닐 텐데요. 꼭 알아둬야 될 팁이 있을까요? 네, 운행을 하시기 전에 엔진 오일량을 체크하시고 라제탄의 냉각수 및 부동액이 충분히 있는가를 확인하시고 또 팬벨트가 마모가 됐는지 안 됐는지를 확인하시고 운행을 하시면 좋겠습니다. 여러분 들으셨죠? 잊지 마시고 꼭 체크하세요. 근데 가르라고 좀 얘기를 한 거예요. 근데 지금 갈자고 그랬더니 좀 더 타보라 그러네. 네. 실습하고 지금 직접 차 이렇게 한번 둘러보신 거예요? 네. 수업 한번 들어보시니까 어떠세요? 저는 차를 진짜 많이 타거든요. 그래서 그냥 가서 이렇게 해주세요. 이렇게만 말을 했었는데 듣고 나니까 이게 뭐 때문에 갈아야 된다는 걸 알게 된 거죠. 그리고 약간 전문적인 단어를 이제 좀 많이 배웠죠. 그럼 이제 꼼꼼히 잘 체크할 수 있으실 것 같으세요? 그렇죠. 짱입니다, 짱. 교육을 통해서 직접 기본적인 점검 사항들을 알게 돼서 이제 앞으로는 조금 기본적인 거는 제가 점검할 수 있을 것 같습니다. 아빠 도움 없이 제가 혼자 해보겠습니다. 양성평등 사회 실현을 위해서 남성들을 위한 프로그램도 기획을 하고 있습니다. 신중년들이 실생활에 필요한 유익한 정보와 그 실습을 할 수 있는 프로그램을 기획했으니까 많은 관심 가져주시기 바랍니다. 체크 완료! 여성 운전자분들 중에서 내 차에 경고등만 떠도 불안에 떠시는 분들 많으실 텐데요. 오늘 이 시간을 계기로 여성 운전자분들의 불안을 해소하는 시간이 많이 생겨났으면 좋겠습니다. 여러분, 안전운전하세요.